신화를 키워주고 코리안 웨이브의 저력을 보여준 메가 히트 걸그룹 소박 동성의 주인공 트와이스. 하나, 둘, 셋. 원인 어미니 안녕하세요. 트와이스입니다. 네, 이렇게 fik상 주신 소리와도 너무 감사드리고요. 그리고 또 JYP 정사장님 그리고 모든 식구분들 고생해주신 스태프분들 감사드리고 또 저희 댄스 더 나로웨이 작사해주신 희성 선배님 저희 상 받았어요. 마지막으로 우리 원스 너무너무 축하해요. 앞으로도 좋은 음악으로 보답해드리는 트와이스가 되겠습니다. 감사합니다.